지난 1월 필리핀 수도 마닐라 도심 한복판에서 대규모 시위가 열렸다. 외국 회사들의 필리핀 내 광산 개발을 반대하는 시위였다. 20% of our forest ang natitira, no? Ibig sabihin 80% are destructed. At isang major cause, no? Isang major cause ng deforestation na ito, yung pagmimina. Siwide 속엔 필리핀 작은 섬 마을에서 온 70대 노인이 있었다. Kaya nakikita namin ang kalikasan doon, unti-unti nawawala, namamatay. Lalo na kung ang kabundukan namin, ang tubig, ang dagat, ay magkasira-sira na. Wala na kami hanap buhay. 불타는 포크레인에 환호하는 마닐라 군중들. 그들은 왜 분노하는가? 필리핀 루손섬 남동부 비콜반도에 있는 레가스피시. 인구 18만 명의 작은 항구 도시다. 멀리 마욘 화산이 보이는 항구에서 방카라 불리는 소금쟁이를 닮은 배를 타면 4시간 후에 라프라프 섬에 도착한다. 태평양을 마주하고 있는 라프라프 섬에는 13개 마을이 해안가에 퍼져 있다. 가장 큰 마을은 파블라시온인데 마을 사이엔 육로가 없다. 파블라시온 마을, 이곳엔 시위 현장에서 만났던 안토니오 노인이 살고 있다. 잘 여문 코코넛 열매를 따는 날은 온 식구가 분주하다. 능숙한 손놀림으로 코코넛 열매를 다듬는 안토니오 노인. 자신의 어린 시절에도 그랬듯이 라프라프 섬은 12명 손주들이 살아가야 할 삶의 터전이다. Noon, dito sa isla ng Rapu-Rapu ay tahimik kami, maraming isda, tapos yung pagkain namin kahit mga root crops, pero marami naman kami isda. Kahit ang bigas dito sa amin, kaunti, kaunti ang palayan. Pero kahit na kaunti ang aming produkto, suficiente naman na makakain namin. 마을에서는 신울록이라는 축제가 한창이다. 필리핀에서는 1월에 산토니뇨라고 불리는 아기 예수의 탄생을 기린다. 온 마을 주민들이 함께하는 성대한 기념일이다. 섬 주민들에게 바다는 생명의 원천이다. 그리고 어업은 이들의 유일한 생계 수단이다. 라프라프 섬의 바닷속 풍경은 어떨까? 산호와 형형색색의 물고기들이 바닷속을 수놓고 있다. 평생을 말미잘 주변에서 공생하는 흰동가리. 말미잘에게 다른 물고기를 유인해주고 자신은 말미잘의 보호를 받고 사는 녀석이다. 뾰족하고 긴 입을 이용해 바닷말을 먹고 사는 깃대도미다.
산호 사이를 유유히 다니는 어린 제비활치도 눈에 띈다. 활 모양을 닮은 제비활치는 성어의 크기가 25에서 50cm가 되는 열대성 어종이다. 이렇게 라프라프 섬의 바다는 살아있다. 그러나 섬의 동쪽으로 가면 낯선 풍경이 펼쳐진다. 거대한 흙더미가 산을 이루고 있다. ngayon na nagkaroon ng mina, mas lalong tumaas sa bundok na dati. Kaya saan galing yung mga bato, mga buhangin? Siyempre sa ilalim. 라프라프 섬의 동쪽 끝, 멀리 광산의 선착장이 보인다. 이 광산의 대주주는 LG상사와 한국광물자원공사. 지난해부터 현지 법인을 통해 운영하고 있다. 구리와 아연 등 494만 톤의 매장량을 자랑하는 라프라프 광산. 2만 4천 톤의 구리와 아연을 노천 채굴 방식으로 생산하고 있다. 이곳에서는 광물 채굴뿐 아니라 선광, 제련 시설도 가동되고 있다. 채굴된 광물은 이곳에서 화학 처리를 거쳐 구리와 아연으로 분리된다. 구리와 아연이 분리된 후 나머지 폐석들은 폐석댐 속에 거대한 산을 이루고 있다. 2004년 라프라프 광산은 호주 기업 라파에트에 의해 처음으로 채굴이 시작됐고 한국 기업은 지분 참여를 했다. 그러나 이 지역의 강한 태풍과 허술한 광산 폐수 관리로 2005년 10월 두 번의 환경 오염 사고가 발생한다. The tailings dam has only a capacity of less than 3 months, and the volume that could store the water in case of heavy rains was so small, such that 3 consecutive rainfall that happened in this area, the water immediately rose to a level that could breach the tailings dam embankment. 호주 기업은 댐을 보호하기 위해 댐의 일부를 무너뜨려 처리되지 않은 강 산성 폐수를 강과 바다로 흘러가게 했다. 몇 주 후 발생한 선광 시설의 모터 고장, 청산가리로 알려진 맹독성 화학 물질 시아나이드가 계곡을 통해 바다로 유출됐다. 죽은 물고기들이 섬 해안가에 떠올랐다. 신문엔 섬에서 발견된 죽은 듀공의 사진이 실렸다. 멸종 위기종인 해양 포유류 동물이다. 사고는 알려지지 않았고 바다에서 수영하던 노인과 어린아이들에게 피부병이 발생했다. 너무 비싸. 나 pagkamatay ng isda. Nakita namin bulok na. Kasi hindi namin alam kung galing yun sa mina. 주민들은 시청을 찾아 항의했고 바다 오염에 대한 불안은 온 섬을 뒤덮었다. 나가 대학에서 사고에 대한 연구가 시작됐다. 레이스 교수는 2005년 사고 후 현장을 조사했다. 라프라프 바다로 흘러간 유독물질의 유해성은 어느 정도였을까? This is certified copies. These are scanned documents showing how high the cyanide was that was being thrown by that poured into the sea that caused the fish kill. 연구 논문은 광산 개발이 섬 생태계에 어떤 영향을 미치는지 라프라프 사례를 통해 밝히고 있다.
유독물질이 유출된 13개의 계곡과 강들의 오염 실태가 분석돼 있다. 청산가리로 알려진 냉독성 화합물 시아나이드가 무려 기준치의 350배가 넘는 양이 검출됐다. Even before, we are already saying that you cannot mine this island because it has acid mine drainage. Its rocks are iron sulfide rocks. And it is a place where typhoons usually pass through. So definitely, whatever they remove from the soil, they actually pulverize the soil, the rocks. Then it will eventually go to the sea. 주민들의 격렬한 항의에 호주 광산 측은 강경 대응으로 일관했다. 주민들은 도시로 나왔고 급기야 시위는 알바이주 전역으로 확대됐다. 시위 양상은 필리핀 광업법 폐지로 번져나갔다. 1995년에 만들어진 이 법은 외국 회사가 100% 광산 지분을 소유하게 한 개발 우선 정책의 산물이었다. 필리핀 주교회의는 지지 성명을 통해 가난한 지역에 집중돼 있는 광산 개발에 대한 우려를 표명했다. Of course, we protested as we had been protesting from the very start. From the very start, we had been protesting against it. Our protest, well, of course, heightened when that fish kill happened because that is the livelihood of the people. Without fish, which supplies the city of Legazpi and other parts of the province of Albay, well, the livelihood of the people would be very much affected. 결국 호주 기업은 경영상의 문제를 이유로 2007년 11월 파산을 선언한다. 지분 참여를 했던 한국 기업은 주식을 인수해 최대 주주가 된다. 그러나 지역민들의 시선은 곱지 않았다. Para sa akin kasi yung mina na yan, yan na nakakasira dito sa kalikasan dito sa Rapu-Rapu eh. Kaya dapat kasi matigil na yan. Kasi marami na apektuhan yan, lalo na yung tubig. Maraming nagkakaroon, pero yung iba talaga ayaw naman talaga sa anong mina. Dahil ang inano nila talaga yung pagkasira ng ating kalikasan, kaya yung iba, yung may mga taong gustong magkaroon ng trabaho. Hindi ako maniwala na aayusin. Kasi ang isang bagay, pag ginalaw mo, hindi na bumalik sa dati. Ayusin nila, siyempre, sisirain nila, kukunin na ang maghuhukay sila. Paano sabi nila na aayusin ang environment samantalang sinisira na nila? Lapu-Lapu 광산은 여전히 채굴 중이다. 그리고 라프라프 섬의 환경을 위협하고 있다. 암반을 붉게 만드는 물줄기. 기반암석에 황화철이 존재하는 이곳은 채굴 과정에서 필연적 부산물인 산성 폐수가 발생한다. 이 유독물질은 왜 발생하는 것일까? 땅 속의 광물들은 파헤쳐지면서 공기 중에 노출된다. 이곳에 고이게 되는 지하수나 빗물은 황화철 성분 그리고 산소와 만나게 된다. 이 물은 화학적 반응을 일으켜 중금속이 녹아있는 강산성 폐수로 바뀌게 된다. 'Once you open up the earth and then you fracture the rocks. And once you open the earth and you expose the iron sulfide rock to water, rainwater, for instance, and oxygen in the air, there is natural chemical reaction that happens causing acid mine drainage. Now, the acidity will melt the heavy metals there. Whatever heavy metals there are, it will go down to the sea and continue killing and killing and killing all the living organisms there. 광산에서 발생하는 산성 폐수는 반드시 처리해야 할 유해 물질이다. 처치를 기다리는 광산 폐수의 산성도는 어느 정도일까? pH 3.8, 강산성을 띠고 있다. 광산 폐수의 산성도를 낮추기 위해 보통 석회가 사용된다.
그러나 계량화하지 않고 주먹구구식으로 석회를 뿌리고 있다. 석회와 범벅이 된 폐수는 바다를 향해 흘러간다. 제대로 된 처리는 응집조에서 산성도와 폐수 양에 따라 석회의 양을 조절해 투여하는 것이다. 하루 이상의 침전 과정을 거쳐야 투여된 석회와 중금속 성분이 제거된다. 그러나 응집조는 작동되지 않고 있다. 또한 침전 과정을 거친 폐수는 방류되기 전 습지대에서 수생식물을 이용해 중금속을 다시 제거한다. 하지만 습지대는 폐수 흐름과 동떨어진 상류에 위치해 있다. 부적절하게 처리된 산성 광산 폐수는 하천을 붉게 물들이며 바다를 향해 흐르고 있다. 폐수의 산성도는 어떻게 바뀌었을까? 강 알칼리로 바뀐 폐수, 이 또한 환경에 영향을 준다. 중금속 등이 녹아있는 정도를 나타내는 전기 전도도도 기준치보다 100배 높은 수치다. 물 속에 양이온이나 음이온 같은 것들이 양들이 굉장히 많이 있다는 얘기입니다. 이러한 것들이 바로 해양 생태계로 들어온다면 그 해양 생태계의 각각의 이온들이나 거기 포함된 독성 물질에 의해서 대단한 큰 영향을 받을 수 있는 형태가 될 수 있습니다. 광산 폐수에 녹아 있는 중금속들은 생태계에 계속 존재하게 된다. 하천 퇴적물 분석 결과 중금속 성분들이 토양오염 기준치 이상으로 검출됐다. 생물체로 이동될 수 있는 중금속 성분들과 광산 폐수들, 해양 생태계에는 이상이 없는 것일까? 지난해 나가대학교 레이스 교수는 2005년 사고가 났던 이곳을 중심으로 주변 3개 마을의 산호 분포도를 조사했다. 광산 폐수 유입지에서 가까운 마을일수록 죽은 산호가 많고 먼 지역일수록 살아있는 산호가 많은 결과가 나타났다. 우리 산업은 우리의 산업입니다. 섬 사람들은 자연 속에서 자라고 자연은 그런 그들을 품어준다. 자연은 늘 살아 움직였다. 갯벌에 농계가 모습을 드러낸다. 다양한 생명들이 오랫동안 섬을 지켜왔다. 라프라프 섬은 풍부한 생물종 다양성으로 1997년 자연보호지역으로 지정된 곳이기도 하다. 한 마을 앞에 콘크리트 구조물이 눈에 띈다. 이 섬의 광산 피해는 라프라프 광산이 처음이 아니었다. 덤불숲을 헤치고 가야 하는 길, 오랫동안 사람의 발길이 닿지 않았던 듯하다.
정상 부근에서 일본 회사가 운영하던 광산이 나타났다. 1930년대부터 채굴을 시작해 70년대에 문을 닫은 광산이 그대로 방치돼 있다. 비소오염 지표종인 고사리를 통해 이곳이 비소에 노출돼 있음을 짐작할 수 있다. 섬 정상 부분에 방치된 거대한 노천광이 나타났다. 붉은 하천은 이곳에서도 만날 수 있다. 얼마나 오랜 시간을 흘러내렸을까? 산성폐수는 계곡을 뒤덮고 있다. 붉은 하천은 강한 산성을 띠고 있다. 붉은 하천은 2km를 흘러 바다로 향한다. 수십 년간 산성 폐수가 바다로 유입되고 있는 지점. 이곳엔 생명체가 있을까? 이곳 바다 속의 생태 환경을 알아보기로 했다. 산호가 아름다운 라프라프 섬의 바다. 이곳은 어떤 모습일까? 바다 속은 처참했다. 산호도 없고 물고기도 볼 수가 없다. 생명체라곤 찾아볼 수가 없었다. 환경을 생각하지 않는 개발의 피해는 생각보다 컸다. 여러 지점에 바닷속 퇴적물을 수거해 분석해봤다. 강산성을 띈 토양에서는 중금속들이 기준치 이상으로 검출됐고 독성 물질인 비소도 검출됐다. 지금 바닥에 유입된 전이토들이 상당히 많이 쌓인 상태고요. 생태계는 식물상도 해들 같아도 볼 수 전혀 없고 전부 다 퇴적물로 덮여 있는 상태입니다. 보면 광산에서 발생된 이러한 철사람물질들이 곳곳에서 보이고 있습니다. 마을 주민들과 안토니오 노인이 기자회견을 위해 육지로 나왔다. 라프라프 섬의 광산 피해 문제는 지역 현안이다. 경제 발전과 환경 파괴 고민의 교차점이다. 동굴포사 박미미나 halos hindi naman po kami ibig sabihin kumukontra dahil siyempre yung mga hilaw na materials yung mga mineral inanggagaling yan sa lupa. Ang inaano lang namin, ang kinukontra namin yung mapanirang pagmimina dahil ililigtas namin yung environment at saka yung kabuhayan ng ating mamamayan, no? 필리핀 정부는 대규모 광산 프로젝트를 추진 중이다.
외국 개발 회사들과 개발 이익을 나눠 경제 발전을 이루고자 하는 것이다. 그러나 이런 조치는 필리핀의 환경을 위협해왔다. 이곳엔 12마리의 필리핀 독수리가 보호받고 있다. 필리핀 독수리는 필리핀의 국조다. 가장 큰 독수리 중 하나로 알려진 필리핀에서만 볼 수 있는 맹금류다. 그러나 이곳에 있는 독수리는 사육사의 보호를 받고 있다. 날개폭만 2m가 넘는 독수리. 숲에서 부상을 입었거나 보호를 필요로 하는 녀석들이 모여 있다. 현재 필리핀 전역에서 500여 마리만 남은 필리핀 독수리는 인공 부화를 통해 개체 수를 늘리고 있다. Human activities, for example, mining, logging, slash and burn farming, are cutting so many forests that it's not allowing wildlife like the Philippine eagle to live. And we think this is alarming because if our forests are unhealthy, there will come a time when the forest itself cannot support not just the Philippine eagles or wildlife, but cannot support human life as well. 암수 짝짓기를 앞두고 독수리에 대한 관리는 더 신중해진다. 그러나 짝짓기 성공률은 낮은 편이다. 서식 환경이 자연 환경이 아닌 까닭이다. 암수 한 쌍이 살기 위해서는 7천 헥타르의 숲이 필요하다. 필리핀 독수리는 무분별한 개발로 인한 현실을 보여주고 있다. We need to be able to manage these resources very well so that we can have something to leave for our children. Because it would be sad if our children or the future generations will not have enough, at least even 7,000 hectares of forest to see an eagle flying in the wild. 건기 때도 집중호우가 자주 내리는 라프라프 섬. 안토니오 노인과 아들이 저녁 찬거리에 쓸 고기잡이에 나섰다. 예전보다 많이 줄어든 어획량. 무엇보다 광산 사고 이후 이곳에서 잡은 물고기가 팔리지 않는 것이 가장 큰 어려움이다. 오늘은 겨우 네 마리의 물고기를 잡았을 뿐이다. 적은 양이지만 이들 가족에겐 자연이 주는 소중한 양식이다. 커다란 잭플룻 열매 요리. 온 가족이 한 끼를 해결할 수 있다. 이렇게 자연이 주는 만큼으로 평생을 살아온 노인. 아이들도 이 섬의 자연과 함께 살아갈 수는 없는 것일까? 꼭 이동 로봇 나민 이투 파툴로이 앙 팡미미나 마시시라 앙 문독 나민 용 하나 부하이 사다갓 용 투빅 용 망아 가호이 사나 카미 부분타 카와와 나마 능 망아 안악 망아 아포코 na darating ang panahon, wala na silang makukuna ng hanap buhay. Kwangsan 개발은 일시적으로 일자리를 주고 마을을 부흥시킬 수 있다. 그러나 개발이 끝난 후 그 대가로 잃게 될 자연 환경은 평생 살아온 섬에 상처로 남을 것이다.
수도 마닐라에서 해외 자본에 의한 광산 개발을 반대하는 시위가 열렸다. 타오르는 불꽃에 시위 군중들의 분노가 담겨 있다. 우나 나니니와라 kami na hindi magkatunggali o magka-contradiction yung pangangalaga sa kalikasan sa kapaligiran at yung pagunlad ng aming ekonomiya. Naniniwala rin kami na kinakailangan na gamitin namin ang mineral na yaman namin para sa ekonomiya, sa pagunlad ng aming bansa. Malungkot, no? Dahil sira na yung aming kapaligiran, naubos na yung aming likas yaman at matindi pa rin yung epekto sa aming kabuhayan at aming kalusugan. 13개 시민 농민단체들은 열흘간의 일정으로 필리핀 전역을 돌았고 마지막 날 마닐라에 집결했다. 70대 노인 안토니오도 그 대열에 합류했다. 이들의 시위는 언제까지 계속돼야 하는가. 메콩강은 캄보디아의 생명줄이다. 메콩강엔 국제적 멸종위기종인 강돌고래가 산다. 최근 정부의 보호정책으로 개체수가 150여 마리로 증가했다. 메콩강 상류에는 강의 흐름을 조절해주는 거대한 저습지 숲이 있다. 프레이랭이라 불리는 숲은 캄보디아 4개 지역에 걸쳐 있다. 캄보디아의 숲은 아시아의 허파 역할을 한다. 숲 속엔 다양한 동물들이 살고 있다. 원숭이들 사이에 먹이 다툼이 치열하다. 경쟁에서 밀린 녀석의 표정이 익살맞다. 햇빛에 몸을 말린 비단뱀 한 마리가 숲속으로 향한다. 숲은 생명력이 있다. 프레이랭 숲 주변에는 300여 개 마을 25만여 명이 숲의 의지에 살고 있다. 트락이라 불리는 나무에 구멍을 뚫고 불을 지펴 송진을 채취한다. 불을 지피면 나무 스스로 많은 송진을 분출한다. 송진은 선박 도료로 사용되거나 등불을 켜는 데 이용한다. 그러나 최근 개발 회사들의 대규모 벌목으로 주민들의 시름이 깊어가고 있다. 캄보디아 정부는 최근 불법 벌목을 강하게 단속하고 있다. 90년대 초반 캄보디아 산림은 불법 벌목으로 황폐해졌다. 캄보디아 정부는 98년 이후부터 불법 사유지를 국유화하는 등 산림 복원에 대한 의지를 보이고 있다. 소규모 불법 벌목은 줄었지만 최근엔 해외 영세 개발 업체들에 의한 광산 개발이 확대되고 있다. 중국 회사가 운영하는 금광산.
그러나 개발 회사가 부도나면서 그대로 방치돼 있는 상황이다. 한국, 중국, 베트남 등 아시아 국가 개발 업체들이 주로 산림 밀도가 높은 지역에서 채굴권을 확보하고 있다. ព្រៃនៅកំពុងតែបាត់បង់កំពុងតែចាប់ផ្ដើមឈានទៅរកការបាត់បង់ដោយជាការមានការមកចាស់គឺជាក្រុមហ៊ុនដែលមកពីប្រទេសក្រៅហើយមួយទៀតមកចាស់គឺជាអ្នកមានអំណាចនៅក្នុងទីកម្ពុជាយើងមួយចំនួនដែរដែលតេតតងទៅនឹងការគ្រប់គ្រងព្រៃឡង់ហើយដែលកាប់ចំការយ៉ាងកាប់យ៉ាងធំដើម្បីធ្វើជាកម្មសិទ្ធិផ្ទាល់ខ្លួន그러나 영세한 개발 업체들이 난립하면서 개발 과정에서 환경 피해가 발생하고 그것은 고스란히 주민들의 몫이 되고 있다. 숲에서 폐목들을 주워와 숯을 굽는 가족. 할아버지가 사탕수수 채취를 했지만 살림이 줄어들면서 온 가족이 숯 굽는 일을 하고 있다. 가난을 줄이기 위한 개발이 가난을 가져오기도 한다. 뜨거운 가마에서 숯을 굽는 일은 나이 든 노부부와 어린 손주들에게는 힘든 노동이다. 그러나 이마저도 일거리가 점점 줄고 있다. 가마는 모두 6개. 구워진 지 하루가 지나면 숯을 꺼낸다. 네 식구의 생계를 책임질 검은 숯. 그러나 언제까지 계속 구울 수 있을지는 알 수 없는 일이다. 베트남 북부에 위치한 하롱베이. 싱싱한 수산물이 어시장의 아침을 활기차게 한다. 하롱베이는 1994년 유네스코에 의해 세계 자연유산으로 지정된 명승지다. 해마다 200만 명의 관광객들이 찾는 이곳은 2천여 개의 섬과 기암으로 이루어진 바다의 계림으로 불리는 곳이다. 많은 섬들이 무인도이지만 덕분에 풍부한 생태계가 존재한다. 관광지인 하롱베이에 특이한 배가 보인다. 석탄을 실어 나르는 수송선이다. 하롱베이 주변엔 3개의 석탄 광산이 있다. 1884년 프랑스가 베트남을 지배하면서 개발이 시작된 하투 광산. 100년이 넘는 채굴 역사를 자랑하고 있다. 2009년엔 220만 톤의 석탄을 생산했다. 노천 광산의 깊이는 이미 해수면을 내려갔다. 베트남의 광산 역시 주변의 생태 환경에 큰 영향을 끼치고 있다.
광산 인근의 한 마을. 마을 하천에는 석탄 가루들이 떠내려오고 있다. 이 마을 주민들은 이 석탄 가루들을 건져내 연탄을 만들어 팔고 있다. 베트남 정부의 초청으로 한국 광해 관리 공단 관계자들이 하투 광산을 방문했다. 저쪽 같은 경우에는 7에서 10m 광산 티에 복구 협의를 위해서였다. 아, 미안해. 용자이 공모임에 저쪽 같은 경우 10m 정도. 고이네. 오케이. 칸 미처스 và viện nữa khoảng bao nhiêu. Cái phần là thì vấn đề về môi trường là không được chúng tôi quan tâm một quá trình rất là dài. Và chỉ từ khi mà có luật bảo vệ môi trường của Việt Nam được ban hành vào năm 1994 thì thật sự bắt đầu từ lúc đó chúng tôi mới quan tâm đến vấn đề xử lý môi trường. 베트남 정부는 광산 지역 환경 복구를 위해 나름의 노력을 해왔다. 채굴의 부산물인 폐석 더미 위에 식생을 복원하기도 했다. 베티버 관목지를 조성해 놓았지만 수명이 짧은 수종이어서 완벽한 식생 복원이라고 보기는 어려운 상황이다. 폐광지 복구 사업은 기술과 노하우를 필요로 하는 분야다. 이 나무는 좋아요. 이 나무는 좋은데 이 나무와 겸해서 같이 풀씨를 같이 뿌려줘야 된다. 같이 겸해서 감목과 초지가 같이 들어가야 된다. 감목만 들어가는 게 아니고 같이 들어가야 된다. 동시에. 웅비 지역에 위치한 노이홍 호수. 겉으로 보기엔 평화로워 보이는 호수다. 그러나 이 호수는 어떠한 수생생물도 살지 못하는 산성 호수다. pH가 낮다는 것은 이 산성수가 토양 내에 있는 중금속을 용출시킨다는 데 문제가 있는 겁니다. 이 토양 내에 있는 중금속이 용출되게 되면 이것이 바로 우리 농산물로 전이 되게 되고 그 농산물은 다시 우리 인간들이 먹게 되기 때문에 그래서 우리가 신체적 피해를 입게 되고 중금속으로 중독되는 사례가 발생하는 수가 있죠. Có lẽ là từ cái thời kỳ đấy là nước hồ đã cũng đã có bị ảnh hưởng. Thế nhưng mà chỉ vào những cái đầu những năm 90 và đầu những năm 2000 vừa qua thì chúng tôi mới bắt đầu là kiểm tra và đi xác định là cái mức độ ô nhiễm thì mới thấy được là cái mức độ ô nhiễm của hồ này nó khá là trầm trọng. 문제는 호수 하류 지역의 주민들이 이 호수의 물을 오랫동안 농업용수로 써왔다는 것이다. 농작물을 통한 체내 중금속 축적이 우려되는 상황이다. 광산 개발로 인한 환경 피해를 온몸으로 받아온 것이다. 2015년에 하롱베이 지역의 광산들은 폐쇄될 예정이다. 하롱베이 광산 지역 복구에 대한 기술 협력 대가로 베트남 정부는 무연탄 채굴권 맞교환을 제의했다. 환경 복원 사업을 통한 자원 확보가 가능하다는 것을 보여주는 사례다. Sau khi đóng cửa mỏ thì chúng tôi sẽ tiến hành các công trình là cải tạo phục hồi lại môi trường cho các cái vùng khai thác mà chúng tôi đã đóng cửa. Miraco là một tập đoàn kinh tế của Hàn Quốc rất giàu kinh nghiệm trong lĩnh vực là cải tạo và phục hồi môi trường mỏ. Thì chúng tôi cũng hy vọng là trong tương lai chúng tôi hợp tác với Miraco để làm công tác là cải tạo, phục hồi các khu vực đã khai thác, ví dụ như vấn đề xử lý nước thải mỏ. 얼마 전 베트남 광물공사에서는 산성 광산 폐수 처리 시설을 가동했다. 처리되는 폐수의 양은 적지만 환경을 생각하는 첫 발을 내디딘 것이다.
산성 배수가 사라지고 인근 하천이 맑아지면 마을에서 연탄을 만드는 일이 사라질지도 모른다. 그러나 주민들은 더 큰 선물을 받게 될 것이다. �âng, thì cảm thấy vâng tôi cảm thấy là cũng là thế là cũng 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 không có gì là suy nghĩ cả mà đây là thể hiện là rõ nhất là cái môi trường nó sạch sẽ và không bây giờ còn nếu mà không có nguồn than nữa thì ta lại tìm việc khác mà vui thôi vẫn vui mà cảm thấy là phấn khởi phải có cái bể này là cái môi trường nó trở lại sạch sẽ chứ không có gì suy nghĩ cả. 광물은 인간에게 필요하다. 그러나 환경보호 없이 지속가능한 자원개발은 있을 수 없다. 자원개발의 대가로 파괴되는 환경은 잃어버린 우리의 또 다른 자원이다. 또한 누군가에게는 생존이자 미래이다. 환경엔 국경이 없다.